చాలా మందికి బార్బిక్యూ బఫెట్ కి వెళ్ళాలని ఉంటుంది. బట్ ప్రైస్ చూసి స్టాప్ అయిపోతూ ఉంటాం కదా. నేనైతే కొన్ని విషయాలు చెప్తాను. ఈ డేస్ లో ఈ టైమింగ్ లో వెళ్ళారనుకోండి మీకు ఖచ్చితంగా తక్కువ ప్రైస్ ఉంటుంది. ఫస్ట్ ఏంటంటే వీకెండ్ వెళ్ళకూడదు. వీక్ డేస్ లో ఎప్పుడెప్పుడు వెళ్ళాలంటే మండే అండ్ ట్యూస్డే ఎనీ టైం ఏ టైంలో వెళ్ళినా కూడా మనకి ప్రైస్ తక్కువగానే ఉంటుంది. అండ్ వెడ్నెస్డే టు ఫ్రైడే ఓన్లీ 6:30 to 7 PM మాత్రమే ఎర్లీ బోర్డ్ ఆఫర్ ఉంటుంది. నేను చెప్పేది వచ్చి ఏబిఎన్డి అబ్సల్యూట్ బార్బిక్యూ. ఎక్కడ తీసుకున్నా ఇదే టైమింగ్ ఉంటుంది, ఇలానే ఉంటుంది. ఇంకోటి ఈజీ డైనర్ ఇండియా సిమ్ కార్డు ఉంటే 25% డిస్కౌంట్ కూడా వస్తుంది. ఇవన్నీ కూడా నేను ఫుల్ డీటెయిల్ వీడియో అయితే చేశానండి, విత్ ప్రైస్ తో సహా ఎంత పడుతుంది ఎంత మందికి అని చెప్పి. ఇంట్రెస్ట్ ఉన్న వాళ్ళు చెక్ చేయండి, కింద లాంగ్ వీడియో చేశాను. నచ్చితే